มื้อนี้ผมสิมาเฉลยเลขฝันให้ฟัง เลขฝันงวดนี้ ฝันเป็นสองจังหวะ น่าจะเป็นเงินอยู่ ให้เอฟซีสู่ผู้สู่คนตีเอา ตีซอยกัน ประมาณช่วงตี 3 ช่วงประมาณตี 3 น่ะฝัน ตี 3 สิเข้าตี 4 อะ ฮู้เมียขึ้น ฮู้เมียขึ้นก็มาตี 4 ฝันว่าไปกับผู้ชายสองคน ผู้ชาย บัดนี้พากันย่างเฮียงกัน บ่แม่นย่างนำก้นเด้ ย่างเฮียงกันไป ย่างเฮียงกันไป บัดนี้ ผมหันพ้องูตัวหนึ่ง ประมาณงูตัวท่อแขนนี่แหละ แต่ว่าบ่แม่นงูเห่า บ่แม่นงูสิง บ่แม่นงูอันนี้นะ มันเป็นงูเหลืองๆ คืออันนี้ไหม ออกเหลืองๆ ตัวยาว บักใหญ่เลย แต่มันก็บ่ดิ้น แต่มันก็บ่ตาย มันอยู่ซื่อๆ นอนยาวครึ่งหนึ่งอยู่ ก็เลยท้วงว่า เอ้า งู บ่แม่นมันตายติ มันคือบ่ดิ้น ก็เลยว่าซี้ บัดนี้หมู่พวกก็ บักคนย่างไปนำ มันย่างไปนำ มันก็เลยว่า เอาไฟจุดเบิ่งก็ฮู้ตั๋ว พะนะ มันว่า มันก็เลยเอาไฟจุด เอาไฟแก๊สนี่ล่ะ ขีดไฟแก๊สลุกๆ นี่ เอาไปจุด จุดทั้งหน้างู ทั้งหัวมันจั่งซี้ จุดจั่งซี้ บัดนี้งูมันก็ยกหัวขึ้น ยกคอขึ้นจั่งซี้ แต่ว่างูบ่แม่นงอ มันบ่พึงคืองูเห่าเด้ มันยกขึ้นซื่อๆ บัดนี้ก็ย้าน พากันแล่น ตื่นแล่น แล่นไป บัดนี้ผันไปพ้อ ก็คือจั่งปรากฏว่าแล่นไปก็พะ จั่งมีลูกนอนนำอยู่ในฮ่มไม้ฮ่มไหลไปจั่งซั้นล่ะ ลูกชายสองคนก็เลยเอาลูกไป ออกจากนั้นไป บัดนี้คนก็จักมาแต่ไสดอก มันตื่นงูมา มันตื่นงูตัวนั้นล่ะ มันแล่นมานำกัน บัดนี้ ผมนั่นเอาลูกไปไว้ เอาลูกไปไว้แล้ว บัดนี้มาว่าสิมาตีงูแล้ว บัดนี้ ก็เลยมาตื่นกันอีก ตื่นเรื่องงูกันอีก บัดนี้เจ้าของ ไอ้พวกซุมเขาว่าเขาเลี้ยงงูไว้น่ะ งูเขาน่ะ เขาเลยสินำฆ่าพวกเฮาว่าเฮาไปทำลายของเขา บัดนี้ ปรากฏว่าแล่นมาพัน มาพ้อ คือแบบคล้ายๆ เตาถ่าน เตาอบ มันสิเจาะเป็นโพรงไว้ แต่ว่ามันน่ะมีหญ้าคลุม มันเหลียวเข้าไปมันเป็นโพรง เลยหลบเข้าไปนอนอยู่ในโพรงในฮูนั่นน่ะ ว่าแม่นมันสิกายไป มันผันบ่กาย ไอ้คนไล่คุมนั่น มันก็เลยเอามือไปซาวหา ไปพ้อขา มันเอาเสียกมัดขากับแขน เสียกมัด มัด พอก็ดึงออก ดึงออก มัดได้รอบหนึ่งก็ดึงออก มัดรอบสองก็ดึงออก มันก็เข้าใจว่ามัดอยู่ล่ะ แต่ว่าผลสุดท้ายพอน่ะ มันมัดพอบ่อยู่ ก็เลยหลุดออก หลุดออกมา บัดนี้ก็เลยออกมาจากโพรง หมู่มันไปเบิดแล้ว มันออกไปเบิดทุกคนแล้ว ก็เลยออกมาจากโพรง พอถ้าเจ้าของออกมาจากโพรงก็ฮู้เมีย ก็คิดว่าสิเป็นเลขอีหยังล่ะบัดนี้ บัดนี้ถ้าตีเป็นเลข เป็นเลขหยังวะนี่ ผมว่าเลข 0 สิยังอยู่เด้ แต่ว่าถ้ามันสิเป็น 0 หยัง นี่คือความใหม่ งวดออก 05 06 อะ งวดนั้นก็ไปนอนอยู่ในโพรงไม้ อันนั้นก็เป็นหลุมอยู่ใต้เหง้าไม้ ก็คิดว่าเลขต้องออก 05 06 ก็แม่นอีหลี เกิดมาว่างวดว่างหั้น ผันว่าได้ตีหัวเขา ตีหัว หัว 5 หัว 6 แต่ว่ามันบ่แม่นหัว 5 หัว 6 มันเป็นหัวเก้า ที่ให้มางวดหว่างหั้นก็ให้เขาไป 09 ก็ถืก งวดก่อนให้ 05 กับ 06 อันนั้นก็ถืก แต่งวด 07 นั่นก็ฝันก็คือกัน ก็ถืกคือกัน แต่ว่ามางวดนี้ฝันอีกก็เกี่ยวอีก มันสิเป็นศูนย์บ่ ผมว่านั่นนะ งวดนี้ก็ฝันคล้ายๆ กันกับงวดมันออก 05 06 แต่ว่ามันหั้นบ่เกี่ยวไปพันไปเป็นแบบเป็นงู แต่ว่างวดนี้มันผันเป็นงูเป็นหยังไป เห็นงูก่อน แต่ว่างวดนั้นได้ฆ่าได้ตีได้แล่นเสี่ยงกัน เข้าไปนอนใต้โพรงต้นไม้ แต่ว่างวดนี้ก็ได้ไล่ฆ่ากันอีกคือเก่า แต่ว่าหากเห็นงู เจ้าของงูเขา ผมก็บ่กล้า ฝันว่าได้สองคืนนี่แหละ ว่าสิบ่ทันได้อันนี้เด้ พิจารณาเบิ่งว่าบางทีคนมารักษานำเจ้าของนี่ มันสิถืกของเขาบ่ หรือว่าของเจ้าของเขาสิมาแฮงบ่ แล้วเจ้าของสิรักษาเขาได้บ่ มานั่งพิจารณาอยู่แล้วเบิดมื้อ แต่ผลสุดท้ายคนป่วยก็บ่มีในลักษณะนั้น แล้วเจ้าของก็บ่เป็นในลักษณะนั้น ก็เลยคิดว่ามันสิเป็นเลขบาดนี้ ถ้าเป็นเลขนี่สิเป็นเลขอีหยังบาดนี้ สิตีจากงู งูเนี่ย ถ้าเอาไฟจุดนี่มันคงจั่งยกหัวขึ้น ยกหัวขึ้นนี่ งูนี่ จั่งใดก็เป็นเลข 7 อยู่แล้ว ผมว่า เป็นเลข 7 เป็นเลข 7 ผมสิตั้งต้นไว้ว่าเลข 7 เลย สิตั้งต้นไว้เลยว่าเลข 7 เลขเนี่ย ถ้าเลขสามตัว ถ้าเลขสามตัวนี่สิมา 607 จั่งซี้บ่ 607 บ่ นี่คือเลข บัดนี้ ถ้าว่างูเป็นเจ็ด ถ้าว่างูบ่เป็นเจ็ดเด้บัดนี้ ถ้าคนบ่เป็นหกเด้บัดนี้ คนสองคนบัดนี้ เอ้า บัดนี้มาตีอีกหลักหนึ่ง คนสองคน บักอันนั้นเอาไฟจุดหัวงู จุดหัวงู ไฟก็แดงจึ่งขึ่งอยู่ คือมันสิเป็นหัวนี่ มันสิเป็นเก้าบ่ เอาไฟจุดนี่ หรือสิหัวห้าหัวหกบ่ ไฟจุด คนสองคน สองคน เอาไฟจุดหัวงู หรือสิ 702 บ่ หรือสิ 602 บ่ เพราะว่าถ้าสิเอาสองไว้ข้างหน้า 260 บ่ หรือสิ 270 หรือสิ 720 ต้องเล่น 720 ดีกว่า หรือสิ 270 เล่น 270 เลยอันนี้ อันนี้เล่น 270 นี่เล่น 270 นี่ตีหาสามตัวเด้อนี่ เอฟซี 270 เนี่ย มานี่ เลขสองตัว ผมสิตีไว้ 70 70 ที่ผมเข้าไปนอน ที่ผมเข้าไปนอนอยู่ในโพรง 70 60 60 70 80 อ่ะ เล่นสามตัวเลย 80 กันเลย ถ้าหลักศูนย์มานี่ ถ้าหลักศูนย์เข้าอีกนี่ ต้องเป็นแบบนี้ นี่ งวดนี้ผมสิปล่อยออกไปแบบนี้ ผมว่าบ่หนีดอก ถ้าบ่ 80 ก็ 70 หรือ 60 ถ้าในฮู แต่ว่าเลขสามตัวนี่ยึดไว้ 07 70 อยู่แล้ว เลขสามตัวนี่ยึดไว้ 607 หรือว่า 270 100 เปอร์เซ็นต์ มักแฮงอีหลีก็คือ 270 นี่เลข อันนี้ผมตีให้ว่าเป็นบนแท้ เลขเนี่ย เลขนี่เป็นบนแท้ เลขนี่ ถ้าบ่บนก็ หรือว่าศูนย์มันสิมาข้างล่างอีกได้อีก มันก็ต้องสลับหน้าสลับหลังอยู่นี่ล่ะ ถ้าบ่บนก็ล่างนะ คิดว่า เพราะว่ามันฝันจั่งซี้ มันก็แปลกๆ ตามหลักแล้วนี่ ถ้าคิดว่าฝันว่าได้นอนในฮู ในถ้ำปานนี้ ในโพนปานนี้ เป็นหลุมปานนี้นะ เลขจั่งใดก็เป็นศูนย์เกิดขึ้น ศูนย์แท้ หากจักสิมาแบบไหน ตีมั่นใจไว้ จักสิมั่นใจไว้แบบไหน แต่ว่ามั่นใจเลขศูนย์นี่มั่นใจอีหลี งวดนี้ผมตีไว้ 60 70 80 ตีไปใส่เทิงถ้ำ เจ้าของแล่นไปนอนในอันนี้นำ เทิงงูนำ งูตีเจ็ดตีแปด ถ้าบ่แปดก็เจ็ด งู บัดนี้ถ้าคนสองคน เอาไฟจุดหัวงู มันก็ต้องเป็น 270 หรือว่า 607 607 นี่ตีไว้ไกลเติบเลย 607 นี่ 607 นี่ตีไว้ไกลแบบไหน หกนี่ผู้ชาย น้ำหก งู น้ำเจ็ด ศูนย์ก็คือศูนย์อยู่แล้ว หรือสิเป็น 760 ตก แล้วก็แล้วแต่ เพราะว่ามันอาจจะมีสิทธิ์กลับได้ มันก็มีสิทธิ์กลับได้ บัดนี้ ถ้าสิตีบ่ได้ใส่ศูนย์ เลขคนสองคนกับงูนี่ก็สิเป็นเจ็ดกับสอง เลข 72 นี่ยังบ่ทันได้ตัด ที่วงเล็บไว้นี่ ให้ตัดเอานี่ 72 7 เอ้ย 72 นี่ นี่ เลขตัวนี้ นี่ ถือว่าเลขบ่หลายดอก เลขหมู่นี่ ถ้าเบิ่งว่าผมสิได้มื้อโค้งสุดท้าย ใกล้ๆ เบิ่งว่ามันสิฝันแบบไหน อันนี้ออก ถ้ามื้อสุดท้ายมันสิออกไปแบบไหน ผมก็คอยเบิ่งว่ามันสิไปแบบไหนอีก เพราะว่ามันฝันแบบนี้ ผมก็บ่เคยฝันว่าสิได้เอาไฟจุดหัวงูคักปานนั้นดอก ตามหลักแล้ว หรือว่าสิเกี่ยวกันกับลูกแก้วพญานาคก็เป็นไปได้ เพราะว่าลูกแก้วพญานาคนี่ ลูกแก้วที่เพิ่นเอาไปปลุกเสกใส่องค์พญานาค ที่เขาปั้นรูปพญานาค อยู่วัด ได้มาจากวัดทางขอนแก่นพุ้นล่ะ เพราะว่าเพิ่นปั้นรูปนาค รูปอันนี้ เพิ่นปลุกเสกมาแล้ว ทางวัดใหญ่ๆ เพิ่นเฮ็ดมา บัดนี้ก็เลยมันเหลือ บัดนี้เขาก็บูชามา เขาก็เลยเอามาฝากสองลูก พอมาฝากสองลูกเนี่ย เริ่มฝันแปลกๆ ฝันเห็นงูแน่ แล้วก็เห็นอันนั้นอันนี้แน่ หรือมันสิเกี่ยวกับอันนั้น ก็บ่ทันเข้าใจ ถ้าเกี่ยวกันกับตัวนั้นเนี่ย เรื่องงูนี่ให้ตัดถิ่มไปได้ ถ้าเกี่ยวกับงูให้ตัดถิ่ม ให้ตัดถิ่มไปเลย เรื่องงูสิมาตีเป็นเลข ถ้าสิตีเป็นเลขก็คือเลขพวกเลขศูนย์ เจ้าของนอนในถ้ำ นอนในจอมปลวกที่มันเป็นโกนเป็นโพรงเข้าไปทางใน เป็นหลุมอยู่ใต้ เป็นหลุมเหมือนคือเตาเผาถ่านล่ะ เตาอบน่ะ ถ้าคนอีสานเฮาก็น่าสิฮู้จักพวกเขาเตาเผาถ่านน่ะ เตาอบน่ะ เขาสิเจาะรูไว้ เข้าไปนอนขดนอนเสี่ยงอยู่น่ะ นั่นล่ะ มันสิเป็นจั่งซั้น มันน่าจะเป็นเลขศูนย์เกิดขึ้น มานี่ลูกแก้วพญานาคอันนี้ได้มานี่ ฝันเกี่ยวสอง มันได้มาสองงวดนี่ล่ะ นี่งวดที่สองที่ฝันเกี่ยวเรื่องงู มางวดแรกน่ะฝันคือกัน อันนั้นก็ฝัน ตั้งแต่มันหั้งก็ออกมาแล้วล่ะ หว่าง 09 นั่น มันก็เกี่ยวกันกับสัตว์สาวาสิ่ง ตั้งแต่ว่าหั้งเห็นสัตว์เข้าบ้านคือกัน บ้านผมเป็นแปลนเลยครับ บ้านบ่มีหยังนะ ต้นไม้ต้นไหลมันก็บ่พอสิมีสัตว์ใหญ่มาเข้า ประตูหน้าต่างผมก็ปิด ในห้องพระผมปิดไว้เรียบร้อย มาตรฐานหมดเลย ปิด ตั้งแต่กระรอกน่ะ พวกกระรอกกระแตเนี่ยมันมาแต่ไส กระฮอกกระแตเนี่ย มันอยู่ในห้องในบ้านน่ะ มันเข้าไปห้านพระผม ผมก็ว่า เออ ถ้าสิตีไปใส่นิทานก็ว่าท้าวพังคีเพิ่นมาฟังธรรมนำผม คือลูกแก้วพญานาคองค์นั้นเพิ่นเขาปลุกเสกมาได้มาตรฐาน อาจจะได้มาตรฐานดี ของจั่งออกมาแปลงเป็นกระรอก ให้เห็นอยู่ในห้านพระ นั่นน่ะที่มาของเลขงวด 09 ที่ปล่อยออกไป 09 07 04 งวดที่แล้วปล่อยออกไป มางวดนี้มาเห็นงู แต่ว่างูมันบ่ตาย บัดเอาไฟจูดมันยกหัวขึ้น นี่ถ้างูตัวนี้บ่เป็นศูนย์เนี่ย บ่เป็นศูนย์ก็ต้องเป็น 72 เลย งูตัวหนึ่งคนสองคนต้องเป็นเจ็ดกับสอง ถ้าสิไปทางงู ถ้าว่างูมันไล่ มันก็สิเป็นศูนย์ ก็ต้องเป็นเจ็ดกับศูนย์ 270 ถ้าทางงูเป็นเลข มันสิต้องไปจั่งซั้น ถ้าทางงูบ่เป็นเลข มันก็ต้องเป็นเลขกับเกี่ยวแก่กับไอ้ เข้าไปนอนอยู่ในโพรงในถ้ำในหลุมในดินน่ะ ก็มีส่ำนั้นเอง บัดนี้มันสิเป็นจั่งใดบัดนี้ บัดนี้ เรื่องโตเสี่ยงเนี่ย ผมก็ตีได้ส่ำนั้น ให้เอฟซีลองตีเบิ่ง ถ้าเอฟซีคนไหนตีเบิ่งว่ามันสิเป็นจั่งใด ออกมาจั่งใด พิจารณาเบิ่งว่ามันสิมาแบบไหนเลข ให้ตีซอยผมเบิ่ง แล้วก็คอมเมนต์มาหาผมเบิ่ง หรือว่าถ้าผู้ใดอันนี้ก็โทรศัพท์มาถามผมได้ เพราะว่าบางเทื่อผมก็นั่งแก้นั่งฝันอยู่คนเดียวจั่งซี้ ฝันให้เบิ่ง ฟังให้เบิ่ง เพราะว่าฝันเนี่ย ถ้าส่วนมากเนี่ย ถ้าฝันเนี่ย ถ้าฝันจั่งซี้น่ะ มันสิเป็นเลขแม่นๆ มาเลยเด้ ตั้งแต่ที่ผมเคยปล่อยเลขปล่อยเบอร์มานี่ ปล่อยให้เขานี่ มานี่ ให้เอฟซีมานี่ ผมฝันว่าถ้าฝันจั่งใดนี่ ว่ามันมานี่ มันมาจั่งซั้นเลย คิดเบิ่งแล้ว ถือว่าบ่ค่อยผิดง่ายๆ เด้ แล้วก็ที่อันนี้ผมปล่อยออกไปนี่ เพราะว่าแต่เลขตัดในช่องในหยังออกมานี่ ถ้าผมบ่ฝันเกี่ยวนี่ ผมบ่กล้าให้พวกไปทางไลน์ ถ้าผมให้ไปทางไลน์นี่ต้องฟันเปี้ยเลย เพราะว่าผมต้องเกี่ยวกับเลขฝันผมนำ ไอ้ที่พวกลูกศิษย์ลูกหาออกไป ลูกศิษย์ลูกหาก็ที่ให้ไปก็ให้พิจารณาเบิ่งแหน่ในไลน์น่ะ พากันเปิดอ่านแหน่ บัดยามอาจารย์ส่งให้ซ้าก็พากันว่าแต่อาจารย์ว่าส่งให้ซ้า บัดส่งไปให้เร็วก็ผันว่า ส่งมาเร็วหลายก็ลืมผันว่า ส่งไปซ้าหลายผันโดนเลขอั้นผันว่า นี่แหละมันก็เลยเอาใจกันยาก ลำบาก แต่ว่าต่อไปก็ถ้าผู้ใดขอมาก็คงจั่งสิพิมพ์ส่งให้ ถ้าลูกศิษย์ลูกหาได้ฟัง ได้เบิ่งคลิปนำกันนี่ ถ้าผู้ใดขอมาก็คงสิส่งให้ บัดนี้สิบ่ได้ออกไปส่งมั่วๆไป ถ้าผู้ใดบ่ขอบ่หยังก็ ถ้าผู้ใดบ่บอกมาถามมาก็สิบ่ส่งให้ เพราะว่ามันหลายเรื่องหลายราวพอเกิดขึ้นมาในไลน์ก็ดี ในโทรศัพท์ก็ดี ผมจนว่าลางเทื่อมันก็เอาใจคน มันก็เอาใจยากเนาะ เอาใจเขาก็ผิดใจเฮา เอาใจเฮาก็ผิดใจเขา ผู้เป็นอาจารย์ก็ลำบากใจคือกัน เอาใจคนหนึ่งก็ผิดใจคนหนึ่ง บางครั้งอาจารย์ก็ ในสิเวียกงานกับไอ้พวกหมู่เพิ่นคนป่วยเพิ่นมารักษาแหน่ ตื่นเช้ามาเพิ่นก็มาโลด ลางคนเพิ่นก็ย้านบ่อยู่บ้านอยู่เฮือน ค่าออกไปทางไกลทางนอก ไปรักษาคนอยู่ทางนอก ลางคนเพิ่นอยู่ทางไกลเพิ่นก็โทรมาก่อน โทรมาบอกว่า อาจารย์เอ้ย อยู่บ้านบ่ สิเข้าไปจั่งซั้นจั่งซี้ เพิ่นก็โทรมา ถ้าคนทางไกล ถ้าเฮาได้รับสาย เฮาก็บอกว่า เออ คันซั้นก็สิท่า สิคอย บ่ได้ออกข้างนอกจั่งซี้ มันก็บางครั้งบางคราวมันก็หลายเรื่องหลายราว การเฮ็ดเวียกเฮ็ดงานมันก็ เพราะว่าผมก็อันนี้ ออกนอกแหน่หยังแหน่ไป ลูกศิษย์ลูกหาอยู่ทางนอกก็มี ในช่วงนี้มันก็ช่วงที่เข้าเทศกาลสงกรานต์แล้ว เอฟซี ซุคนอย่าสุถิ่มเด้อ เลขสามหลักไว้นี่ เลขสามหลักที่ผมให้ไป 80 70 60 นี่ งวดเนี่ย ถ้ายังบ่ซื้ออีหลีนี่ ซื้อเลขสองตัวไว้ 80 70 60 นี่ ถือว่ามันออก 0 ไปแล้วก็ตาม ให้กันไว้ผู้ละนิดผู้ละหน่อย กันเอาไว้ อย่าสุไปทุ่มนำตัวทางอื่นมากมายก่ายกอง ทุ่มทางอื่นก็อย่าสุลืมเลขสามตัวนี่ถิ่มไว้ เพราะว่า ถ้าได้เข้าไปนอนในแบบเป็นจั่งซี้น่ะ คิดว่ามันก็ต้องเป็นแท้ แล้วซ้ำบ่หนำเขาเอาเสียกมามัด ก็ดึงออก ดึงออก ดึงออกจากเขาอยู่ เขาก็จับเฮาบ่ได้ นี่ตั้งแต่เฮาเอาออก ก็แสดงว่าเฮาเฮ็ดออกได้ มันออกได้ ผู้ใดว่าดับก็ย้านบ่ดับอยู่ ย้านมาอยู่ ถ้า 9 ก็สิบ่ตีฮอด 09 90 นี่ ถ้า 9 บ่มาดอก ถ้า 9 มา มันสิตีลังกาลงมาเป็น 6 ถ้ามากับ 0 นะ นอกจาก 9 มันสิไปอย่างอื่น แต่ว่าผมบ่ตีดอก บ่ตีไปฮอด 9 ดอก เอาแค่ 6 กับ 0 เนี่ยพอ เพราะว่าเลขนี่ต้องมาแบบนี้ เลข 6 นี่มันแทนเลข 9 อยู่แล้ว ถ้าผู้ใดมักเอาหัวขึ้นหัวลงก็กันเอาพี่น้อง บ่ได้ห้ามกันดอก แต่ว่าถ้าว่าหลักศูนย์ หลักศูนย์นี่ผมก็มั่นใจอยู่จั่งซี้ล่ะ ถ้าว่าไปเกี่ยวไปทางงูก็เลข 7 70 ตัว 80 นั่นตัวกัน ถ้าว่าไปเกี่ยวทางเป็นหลุมเจ้าของเข้าไปนอนนั่น ฟันตัวเดียวได้คือ 6 กับ 0 แท้ เพราะว่าเมื่อก่อนนี่ก็ฟัน 06 ก็ออก 06 งวดนี้ผมฟันให้ 60 ถ้าว่าไปทางนอนในหลุม ถ้าตัวผมเข้าไปนอนในหลุม ก็ต้องคิดว่าเป็น 60 อันนี้เบิ่งเลขดู เห็นบ่นี่ นี่ดีๆ เด้อ เนี่ย เป็นที่มาของเลขความฝันคืนนี้ นี่ล่ะเลขฝันคืนนี้ มันสิเป็นจั่งซี้ แล้วมาพิจารณากันจนว่า พี่น้องเอ้ย ถ้าบ่นี่ ต้องจับจั่งซี้เนาะ แม่นบ่นี่ ชัดเจนบ่วะนี่ นี่ล่ะ มันเป็นจั่งซี้ เรื่องความฝัน เรื่องอิหยังก็ดี มันสิเป็นออกมาแบบลักษณะนี้ ผมก็มีตีให้ส่ำนั้นล่ะ เอฟซีก็สิว่าจั่งใด เรื่องความฝัน ความอิหยัง คือว่าผมก็ว่ามันบ่หนีศูนย์เนาะ ถ้าว่าศูนย์คือสิมาดุแท้ ตั้งสามงวด งวดที่สี่อีก มันก็เป็นไปได้ครับ อิหยังมันสิเกิด มันก็ต้องเกิดได้ ของบ่มีฮาก ถ้ามันบ่เป็นศูนย์ มันก็ต้องเป็นเจ็ดกับสอง คือคนสองคนกับงูตัวหนึ่ง งูก็ยกหัวแบบนี้ด้วย ยกหัวขึ้นเนี่ย แต่ว่ามันหั้นบ่พึ่งคอ มันยกขึ้นมาจั่งซี้ เอาไฟจุดจั่งซี้ ไฟจุดหัวมันเนี่ย อันนี้ก็ต้องเป็นเจ็ดอยู่แล้วเนี่ย เป็นเจ็ด แต่ว่าไฟนี่สิเป็นหยัง ไฟนี่ก็ต้องเป็นศูนย์อยู่แล้ว ลุกแดงจึ่งขึ่งอยู่ เนี่ย ที่มาของ 70 ถ้าบ่งูนี่บ่เกี่ยวกับเลข จอมปลวกเป็นโพรง คนเข้าไปนอน ว่าจอมปลวกก็แม่น ว่าบ่แม่นก็แม่น ก็คือมันเป็นคือแบบ